ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। খুব খারাপ একটা সংবাদ। বেগম খালেদা জিয়া, আপসহীন নেত্রী, আমাদের সবার প্রাণপ্রিয় নেত্রী মারা গেছইন। খুব কষ্ট লাগের। এই ভিডিওটা বানানির কোনো ইচ্ছা আছিল না, কিন্তু খুব কষ্টর সাথে এই ভিডিওটা আপনার লগে শেয়ার করলাম। আমার মুখেদি মাত বাইর অইরো না, ভিডিও কিতা মাততাম আসলে আমার জানা নাই। খুব কষ্ট লাগে আসলে, এরকম একজন নেত্রী মারা গেছইন, যেটা বাংলাদেশো আসলে হাজার হাজার মানুষে, কি কইতাম আসলে, আমার কওয়ার ভাষা নাই, মানে উল্টাপাল্টা মাত শুরু করি দিছে। খুব কষ্ট লাগের। 6টার সময়, বাংলাদেশ টাইম 6টার সময় মারা গেছইন। আর আমি যেহেতু দুবাই থাকি, আমার এখানো 4:30, ভিডিওটা বানাইরাম, এখানো টাইমও 4:30। মানুষ মানেই মরণশীল, মানুষ মরা লাগবই, কিন্তু এমন একজন নেত্রীরে আমরা হারাইছি। আমরা আসলে যারা রাজনীতির বিষয়ে আলাপ আলোচনা করি, আমরা জানি বেগম খালেদা জিয়া আমরার লাগি কিতা আছলা। অনেক অত্যাচার সহ্য করিয়া বাংলাদেশ তনে তাইন ফালাইয়া গেছইন না, অনেক অত্যাচার সহ্য করছইন, কিন্তু বাংলাদেশ তনে উনি ফালাইয়া গেছইন না। তো ওনার মৃত্যু সংবাদটা শুনিয়া আসলে আমি আপনারার লগে কিতা শেয়ার করমু আমি নিজেও জানি না। উফ, ওনার লাগি আপনারা দোয়া করবা, খাস করি ওনার লাগি আপনারা দোয়া করবা।